생생하게 전해주는 우리의 화로의 보이스죠. 그 이름 박지현. 알면서 모른 척하나 듣고도 모른 척하나 반짝거리는 당신만 보여 이렇게 애만 타는데 어떡하라고 파도치는 내 마음을 어떡하라고 다른 건 바라지도 않을 테니까 한 번만 웃어주세요. 네, 인사드리겠습니다. 가수 박지현입니다. 여러분 안녕하십니까? 네, 오늘 부산 송도 해수욕장에서 이렇게 현인 가요제를 한다고 해서 제가 정말 기쁜 마음으로 여러분 보러 달려왔습니다. 여러분 잘 지내셨죠? 잘 지내셨죠? 오늘 기분 다들 좋으시죠? 잘 즐기고 계셨죠? 네네. 아, 이렇게 또 경치 좋은 무대에서 이렇게 여러분 만나니까 너무너무 기쁘고 또 현인 가요제 이렇게 초대 가수로 함께 할 수 있어서 굉장히 영광이고 감사합니다. 뒤쪽은 잘 보이십니까? 아, 뒤쪽에 사람이 정말 많군요. 아, 저 뒤에까지 계시네. 네, 오늘 날씨도 좋고 네, 분위기도 좋으니까 충분히 즐기다 가실 수 있도록 제가 노래 잘 불러보겠습니다. 아, 저 이거 한 번만 네, 갈아주시면. 죄송합니다. 잠시만요.
네. 아, 잘생겼습니까? 네, 뭐 얼굴로 먹고 삽니다. 저도. TV로 많이 보셨어요, 저? 실제로 보니까 어때요? 잘생겼죠? 네. 뭐 쉽게 만날 수 있는 얼굴은 아닙니다. 감사합니다. 감사합니다. 자, 다음 노래는 제가 지역 축제에서나 이렇게 여러분 만날 때 잘 부르지 않는 노래인데 제 노래 무라는 노래 들려드릴 텐데 여러분 사는 게 뭐 별거 있습니까? 별거 없죠? 그러면 신나게 즐겨주시기 바랍니다. 무 들려드립니다. 사는 게 별거 있나 그냥 그렇게 사는 거지 사랑할 땐 사랑하고 이별할 땐 울지 말자 사는 건 별거 없지 그냥 저냥 꿈꾸는 거지 푸른 하늘 바라보다 다시 길을 걸어가네 너는 나의 태양 나는 당신만 했다 긴 밤을 새워 달려 넌 나의 아침이야 사는 게 별거 있나 그냥 그렇게 사는 거지 너와 나 손깍지 끼고 도란도란 사는 거야 사는 건 별거 없지 이런저런 이야기인 거지 바람 불면 한잔하고 소리에 취해두자 너는 나의 태양 나는 당신만 했다 긴 밤을 새워 달려 넌 나의 아침이야 너는 나의 태양 나는 당신만 했다 긴 밤을 새워 달려라 난 너의 아침이야 너는 나의 태양 나는 당신만 했다 어둠 환히 밝혀준 너 나의 사랑이야 우린 모두 아름다운 꿈이야 네, 감사합니다. 제 노래 이번 정규 앨범 타이틀곡 무 들려드렸습니다. 어때요? 좀 가사말이 좀 와닿으십니까? 네, 사는 거 별거 없습니다. 여러분 하고 싶은 대로 다들 하십시오. 이제 8월달이 되면서 1년에 3분의 2가 또 이렇게 지나갔습니다. 여러분 괜찮으세요? 하시는 일들은 다들 괜찮으세요?
행복하시죠? 뭐 잘 안 되는 일 없습니까? 아, 괜찮아요? 네. 아, 오늘 저는 이 현인 가요제 이 무대에 굉장히 또 제 개인적으로는 좀 굉장히 가슴 벅차고 정말 의미가 있고 떨리는 무대입니다. 왜냐면은 제가 예전에 그 목포에서 이제 트로트 가수를 처음 시작한다고 했을 때 저를 굉장히 많이 도와주셨던 우리 목포협회 지회장님이, 임창성 회장님이 또 네, 계시거든요. 그리고 또 석현 이사장님, 네, 오늘 이 무대를 주최해주신, 네, 그래서 그런지 몰라도 굉장히 마음이 떨리고 감사하고 그런 마음입니다. 뒤에 계신 분들은 위험하진 않죠? 거기 난간에 계신 분들 괜찮죠? 괜찮아요? 네, 이제 두 곡 남았는데 제가 오는 길에 제가 오늘 오는 길에 여기 현장 분위기도 너무 좋을 것 같고 그리고 또 노래를 많이 부르고 싶어서 제가 한 곡 더 해도 되냐고 이제 여쭤봤었는데 안 된대요. 네. 정해진 시간이 있고 또 계약도 했고 그러니까 네, 오늘 또 시간이 너무 늦으면 안 되니까 일단 다음 노래는 여러분한테 좀 힘과 용기를 드릴 수 있는 그런 노래를 좀 들려드릴까 하는데 어떠세요? 그러면 힘차게 즐겨주실 준비 되셨죠? 좋습니다. 여러분, 저희는 하는 일이 다 잘 됩니까? 안 됩니까? 잘 되죠? 좋습니다. 제 노래 우리는 된다니까 들려드리겠습니다. 여러분 항상 건강하세요. 포기하지 마세요. 예감이 들었지. 처음 본 순간부터 난 알 수 있었어. 우리가 함께 할 거란 거 쉽진 않았었어. 눈물도 흘렸어. 그래
네, 감사합니다. 어때요? 좀 힘이 되세요? 감사합니다. 아, 근데 오늘 여러분한테 제가 힘을 드려야 되는데 제가 힘을 더 받아가는 것 같아요. 왜냐면 저도 사실 이 장소에 이 부산 송도 해수욕장에 추억이 있거든요. 네. 네, 뭐 자세히는 말씀드릴 수가 없고, 네. 제가 굉장히 좋아하는 곳입니다. 네. 예전에 친구들이랑 같이 해운대도 가고 그리고 또 이 송도 해수욕장도 왔었는데 그때랑은 조금 달라진 것 같아요. 더 뭔가 많아지고 네, 불빛도 많아지고 분위기가 더 좋은 것 같아요. 네, 감사합니다. 근데 이제 시간이 늦어가지고 그런지 바다에서 노시는 분들은 지금 없네요. 그렇죠? 못 들어가나요 지금? 아, 좀 한번 들어갔다 가고 싶네요. 집에. 날씨가 굉장히 더워가지고 그렇죠? 네, 여러분 항상 더위 조심하셔야 돼요. 네, 이 더운 거는 힘들다 하면서 이렇게 가는 게 아니라 갑자기 그냥 피곤한데 하다가 이렇게 되는 거예요. 아셨죠? 항상 건강 조심하시고 마지막 곡으로 여러분 모두가 다 아는 노래, 네, 모두가 다 신나게 즐길 수 있는 노래 부산 송도 해수욕장에 둥지 한번 틀고 갈까요? 좋습니다. 남는 선배의 둥지 보내드립니다. 여러분 신나게 즐겨주세요. 넌 빈자리 채우고 싶어 내 인생을 전부 주고 싶어 이제 너를 내 곁에 앉히고 언제까지나 사랑할까봐 우리 더 이상 방황하지마 한눈 팔지마 여기 동지를 들어 지난 날의 아픔을 잊어버려 스쳐 지나간 바람처럼 이제는 혼자가 아니야
박지현. 오, 박지현 팬들의 환호가 대단하군요. 그러니까 박지현 씨